트레이너입니다. 제가 오늘은 책상 소개를 해볼 건데요. 이거 책상 소개 찍는다고 청소 많이 했으니까 찍는다고 한 건 아니지만 물론 그냥 책상을 많이 치워가지고 책상 소개를 하는 거니까 많이 예쁘게 봐주세요. 우리 동선이. 제가 방 소개는 또 따로 올릴게요. 거실 소개. 먼저 제가 손게임이라서 조금 흔들릴 수 있는 점 양해 부탁드릴게요. 먼저 바닥에는 이렇게 약간 포장을 깔아서 포장을 해놨어요. 중간중간에 이거를 먹으면서 해가지고 소리가 나는 점 양해 부탁드려요. 이거 얼마 안 나왔어요? 어디부터 소개해드릴까? 여기 책꽂이부터 소개해드릴게요. 여기는 제가 하나 학습지, 여기는 3월달 거, 3월달 거와 이거는 자주 쓰는 노트. 그다음에 여기는 2월달 거와 한자. 제가 한자를 이제 시작해가지고 처음엔 딱 8급 있고, 그다음에 이건 미니어처 신청북이에요. 그리고 여기는 여러 가지 노트들, 제 노트들. 이건 한자 노트고, 여기는 이거는 메모지고, 여기 이거 3개, 이거 2개는 제 용돈기 입장. 그다음에 이것들은 메모지. 그다음에 여기는 달력이 있습니다. 전 여기다 달력을 놓기 때문에 이거 달력은 잠깐만 소개해드렸고, 이건 제가 쓰는 신비한 노트고, 그다음에 이렇게 종합장과 제 독서록, 옛날 독서록, 그다음에 이렇게 쓰기 10칸, 3학년 때 쓸 거, 이거는 남자친구 줄 거, 그다음에 이거 이렇게 판, 그리고 여기는 옛날 학습지, 그다음에 이거는 저 2개 1,000원으로 주고 산 그런 거고, 그 다음에 여기는 쓰레기통이에요. 이거 선물 아니고 쓰레기통이에요. 쓰레기통. 그냥 받은 선물 상자를 여기 이렇게 들어있었는데, 얘는 이렇게 들어있었는데, 귀찮아가지고 그냥 이거 빼고 여기다 놔두고 이렇게 해놨어요. 그리고 여기는 없었던 거리 보였죠? 나의 꿈, 요리사, 댄스 가수, 안무 선생님, 미용가 선생님, 디자이너. 댄스 가수가 아이돌이에요. 다음에 여기는 신청받은 것 중에 빨리 해야 되는 것들, 그런 것들, 정원지 사진 모음 올리기, 책상 소개 올리기, 방 소개 올리기, 춤추기 올리기. 여중에 이제 지금 책상 소개 찍고 있으니까 이건 체크해야겠죠? 그 다음에 여기는 제가 홍보해 드려야 될 분들 적어 놓은 거예요. 제가 홍보를 잘 안 해드려요. 귀찮아가지고. 제가 까먹어요. 귀찮아서. 예쁘다. 저는 맨날 영상을 무음으로 이렇게 해놓고 영상을 찍습니다. 그래야 약간 마음이 모인다. 여기는 제 수제 종이과 거치대가 있고, 이쑤시개, 물풀들. 여기는 제 필기도구와 당 떨어질 때 먹을 사탕과 껌, 물풀, 내지는 속이 있고요. 여기는 떡메와 메모지가 같이 있는 것. 여기 수제 떡메. 여기 제가 이거 뭐라 하지? 테이프를 많이 써요. 죄송해요. 제가 잠깐 쓰러져가지고 테이프를 많이 써요. 그래서 테이프 이제 지금 리필도 생겼고, 이거 한 통 다 써가지고 이렇게 해놨습니다. 왜 이렇게 떨어져, 얘. 이건 친구가 선물로 준 떡메와, 여기 떡메와 메모지들. 그 다음에 여긴 필통인데요. 필통을 소개하자면, 필통을 한번 소개해볼게요. 위에 잡것들이 굉장히 많죠? 일단 다 이렇게 해놓고, 여기는 물풀과 섞을 것들이 들어있는 필통입니다. 제가 여기는 자주 쓰는 도구들인데, 이걸 그냥 넣어놓고 있어요. 귀찮아서. 책임을 요즘 잘 안 만들어요. 물풀은 많은데, 여기는 궁서체 분풀과, 여기는 이렇게 이건 아머스도 있고, 이름을 갑자기 까먹어서 침묵이 졌었네요. 여기에 이건 수제 떡메예요. 제가 이거는 거의 다 썼고요. 이제 한 바퀴만 쓰면 접고, 여기는 잘 안 쓰기 때문에 제가 마테랑 테이프 같은 걸 잘 써요. 굉장히. 그래서 이런 것들은 뒤에 이렇게 끝에 이런 식으로 하여서 잘 뜯어지게
하고 있어요. 좀 번거롭더라도 좀 이렇게 하는 게 더 좋은 것 같아서 저는 이렇게 밀고 슉 제 번호가 있습니다. 제 번호는 아니지만 물론 지금은 없어졌지만 이건 예별이 언니 거라서 예별이라고 썼습니다. 근데 지금 이름이 바뀌어가지고 다시 만들려고 저 지금 다 버렸어요. 만져보기 다 버렸어요. 그리고 여기는 물풀과 물풀, 그다음에 여기는 물, 여기 시원한 물 있고, 여기는 가위 이렇게 묶여져 있는 이런 필기도구, 그다음에 여기 보시면 떡매도 있고요. 떡매, 그다음에 빈통, 레진, 이렇게 청소점도 있습니다. 그다음에 여기까지 제 책상 소개였는데, 이게 뭐가 이렇게 바뀌었죠. 이게 뭐가 바뀌었어요. 어떻게 소개를 해야 될지 몰라가지고 요즘에 제가 다 소개를 했는데 하나를 간지러워. 소개를 안 했네요. 이거 있습니다. 깜짝아. 이거 가리려다가 내 몸을 보여줬네. 이건데요. 이거는 그거예요. 빗자루고 여기는 이렇게 다이가 있고 체크리스트가 있습니다. 체크리스트가 있고 그다음에 소다가 있고요. 그다음에 여기 진짜 얇게가 있고 진짜 얇게. 그다음에 여기는 이렇게 친구가 생일 선물로 만들어준 뭐지 이거? 이거 뭐지? 팔찌고 체크리스트. 짜잔. 밑에를 보여드리자면 이거는 눈빛극기예요. 제가 유연성을 앞으로 테스트를 할 거기 때문에 이런 식으로 보시면 이런 식으로 거치려고 이렇게 거치하면 춤 영상이 찍히니까 잘 안녕하세요 여러분 트레이너입니다. 이런 식으로 찍히니까 좋은 것 같아서 샀습니다. 그러면 이제 굳이 뭐 그런 용도로 산 건 아니지만 이렇게 연필깎이가 없어가지고 그래서 이거를 산 거예요. 삼촌이 사줬어요. 이 매트괴물이 있어서. 그러면 안녕.